హాయ్ అండి అందరికీ వాళ్ళ వీడియో వచ్చేసి ఇది కాటన్ బ్లౌజ్ అండి. ఈ బ్లౌజ్ కనిపిస్తుంది కదా, మనం కాటన్ బ్లౌజ్కి బ్లౌజ్ అనేది లైనింగ్ అనేది జాడించే అవసరం లేదండి. మామూలుగా అనేది కటింగ్ చేసేసుకోవచ్చు. మనం సిల్క్ దోతేనే జాడించుకోవాలండి. ఇది కాటన్ వాటికి ఏంటంటే మనం వాష్ చేసినప్పుడు ఏంటంటే ఇది కూడా ఒకేసారి వాష్ అవుతుందండి. అందుకనే చెప్తున్నా, మీరు కంగారు పడి అన్ని సిల్క్ వాటికి కూడా వాష్ చేసినట్టు కాటన్ బ్లౌజులకి అసలు వాష్ చేయొద్దండి ఇలాగనేది. కాకపోతే ఇస్త్రీ మాత్రం చేసుకోండి. ఇది చూపిస్తున్నాను చూసారా, ఈ కాటన్ చీరలు ఏంటంటే మనకి ముడత అనేది ఎక్కువ వచ్చేస్తాయండి. కంపల్సరీ మీరు ఇస్త్రీ అనేది చేసుకున్నారనుకోండి, లైనింగును మనకి జాకెట్ బ్లౌజ్ పీసు ఇంకో చూసారండి ఎంత మనకి ముడత అనేది వచ్చిందో. మనం ఈ ముడత పోవాలంటే ముందు ఇస్త్రీ అనేది చేసుకుని మనం కనుక స్టిచ్చింగ్ చేస్తే మీకు నీట్గా వస్తుంది, ఫినిషింగ్ కూడా చాలా బాగా వస్తుందండి. ఇలాగనేది ట్రై చేయండి. వాష్ మాత్రం చేయమోకుండా కాటన్ బ్లౌజులకి లైనింగ్ అనేది చాలా బాగా వస్తాయండి. ఈ రెండు ఒకేసారి షింక్ అయ్యి వాళ్ళకి ఫిట్టింగ్ అనేది చాలా బాగుంటుందండి. మీరు వాష్ చేసి కనుక లైనింగ్ వేసారంటే వాళ్ళకి ఫిట్టింగ్ అనేది చాలా తేడా వస్తుందండి. ఇది చాలామందికి తెలియదు అనమాట. అందుకని మీకు చెప్తున్నాను. మీకు నచ్చితే కనుక ఇలాగనేది ఫాలో అవ్వండి కంపల్సరీ. చాలా బాగుంటుంది అనమాట. మీకు కుట్టేవాళ్ళు కూడా చాలా బాగా వచ్చిందని అంటారు. మీరు జాడించి కనుక వేసారంటే కాటన్ బ్లౌజులకి అస్సలు ఫినిషింగ్ అనేది సరిగ్గా రాదండి. ఇది చాలామందికి తెలియదండి. నాకు తెలిసి మా ఫ్రెండ్ ఒక పిల్ల అలాగే చేసేది, జాడిచ్చేసేది అనమాట. అప్పుడు నేను చెప్పాను, వద్దు జాడించవద్దు కాటన్ బ్లౌజెస్కి అన్నానండి. అప్పటి నుంచి కుడుతుంది, ఫిట్టింగ్ అనేది చాలా బాగా వస్తుంది. మీరు కూడా ఇలా ఒకసారి ట్రై చేయండి ఫ్రెండ్. తెలియని వాళ్ళకి చెప్తున్నాను అనమాట. తెలిసిన వాళ్ళకి అయితే పర్లేదు, నేను తెలియని వాళ్ళ కోసమే వీడియో చేశాను. మీకు నచ్చితే కనుక ఈ వీడియో కనుక నచ్చితే కామెంట్ అనేది చేయండి, మీరు ఎలా కుడతారు అనేది. నాకు తెలిసిన విషయం మాత్రం మీకు అనేది షేర్ చేస్తాను. మీకు నచ్చితే ఒక లైక్ అనేది చేయండి. మీ ఫ్రెండ్స్కి తెలియని వాళ్ళు ఉంటే చెప్పండి ఫ్రెండ్స్, సరేనా? నా వీడియో కనుక నచ్చితే కనుక ఒక లైక్ అనేది చేసి సబ్స్క్రైబ్ చేసుకోండి, సరేనా ఫ్రెండ్? మళ్ళీ మంచి వీడియోతో మీ ముందు ఉంటా. బాయ్ అండి.